เว้าก็มีหนทางที่สิเลือกฟังโยม หลายช่อง หลายแบบ มีโยมคนหนึ่งบอกว่า พระดีๆ ก็มี คือบ่ออกข่าว ข่าวช่อง 7 ช่อง 3 ช่องไหน คือบ่เอาพระดีๆ ไปออกข่าว คือเอาแต่พระบ่ดีไปออกข่าว คือข่าวเนี่ย เขาสิบ่ค่อยนำเสนอเรื่องดีเด้ เขาก็เสนอเรื่องดีอยู่ แต่ว่าคันดีบ่จริงนี่ เขาบ่นำเด้ เขาบ่นำไปออกเด้ โยมพ่อ มีโยมพ่อมาเว้าให้ฟังว่า เอ พระปฏิบัติดีปฏิบัติชอบ คือบ่ออกข่าว ออกคือกัน แต่ว่าหั้นบ่ออกหลายเท่าพระที่ทำเสีย เพราะว่าข่าวนี่ การที่เขาเปิดช่องทีวีช่องข่าวนี่ คือเปิดให้คนได้รู้ว่าสิ่งนี้เป็นข้อเตือนจิตเตือนใจเด้อ